మా నాన్న మీ మేళ్ళకి డాన్స్ చేశాడా? అవును బుల్రాజు. మా అమ్మతోనే కదరా డాన్స్ చేసింది. ఏదో మీ పిల్లలతో డాన్స్ చేసిన డిస్కషన్ అంటే బేవసరా కొడగలరని. ఎరా సుబ్బిగా పెంగిని ఎత్తువేదాడిందా? అవును బుల్రాజు, తనకు దెబ్బ కూడా తగిలింది. నీకు దెబ్బలు కొత్తేంట్రా? పిల్లల చేతిలో తనులు తినే హోబ్రెన్నో కొడక. ఎరా అప్పిగే అప్పుడాలు ఒడియాలైనయా? అవును బుల్రాజు. నానేసేదే నాజుగా 2 స్టెప్పులు, ఒళ్ళు కదలకుండా భూమి కదలకుండా దానికి అప్పుడాలు ఒడియాలైపోతే ఏంట్రా వేసినా కొడకని. వాళ్ళంటే అన్నావు గాని మీ తాత పాపం ఆయన మాత్రం ఏమనొద్దే. తాత చెర్ల పేద కుసలి నక్క. మా నాన్న నన్ను మాట్లాడుతుంటే నోరు పడిపోయింది ఏంట్రా? నీ అయ్యలా తాతయ్య